텃밭을 꽃밭으로. 오늘 비가 이렇게 오고 있네요. 근데 저희 집에 비 오는 날에 텃밭을 한번 찍고 있습니다. 연밭이고요. 저 안에 여기저기 사다 심은 홍철쭉. 허리풀도 이렇게 꽃이 맺었는데 이꽃못 보고 가네. 아이고 예쁜데. 이렇게 저희 집엔 의아리가 각종 의아리가 많이 있지요. 제가 내일 모레 수요일 날 미국을 가는데 꽃못 심은 밭에는 풀 나지 말라고 이렇게 덮어놨고요. 이렇게 각종 모종을 했는데 못 심고 갑니다. 뿌리가 안 돌아서 못 심어요. 오늘은 국화 삽목도 해놓고 가려고요. 국화 삽목 했어요. 보라대국 손이 안 가서 미쳐 이렇게 저 뒤에서 의아리가 피고 있고요. 앞으로 꺼내줬어야 되는데 못 꺼내서 뒤에서 피고 있네요. 이쁜 클레마티스가 비가 오니까 아이고 힘들어 아이고 힘들어 이러고 있네. 우리 집에 불도 와도 힘들다고 고개를 땅에 대고 있어요. 땅에 대고 있어요. 저희 집에는 이 의아리가 많이 있습니다. 비가 오니까 꽃받침이 그냥 제 빛을 내주네요. 이쁘네요. 이 꽃은 너무 밑에서 이렇게 피고 있으니까 밑을 다 덮고 여기 올라가는 건몇개 했고 이렇게 망에다 올렸습니다. 근데 시간이 없어서 꽃을 못 따주네요. 밑을 따줘야 위로 올라가는데. 여기도 예쁜 의아리가 하나 피고 있고요. 꽃을 따줘야 위로 올라가는데 꽃달새가 없어가지고 따다 말아가지고. 여기도 다른 의아리가 하나 있는데 아직 안 폈고요. 우리 단풍나무 예쁘지요. 저희 집에 붓꽃도 하나씩 피기 시작하네요. 아이고, 이뻐라. 비 오는 날에 황철쭉. 너무 예쁘네요. 너무 예뻐요. 저게 황철쭉. 이거는 홍철쭉. 윤판나물 인자 보니까 우리 집에도 이렇게 하나씩 피고 있네요. 저먼 아이리스 너무 예쁘죠? 눈부실 정도로 예쁘답니다. 저 너머 고강나무도 빛이 나네요. 이쁘니까 많이 잡고 가야지. 아이고 예뻐라. 이게요 뭐냐고요? 삼지구엽초. 여기도 국화 삽목 해놨답니다. 참 오래 피어주는 개느삼 지금도 피어있어요. 만개를 했네요. 만개했어요. 호호.
꽃은 만개했고 겹꽃은 아직 안 폈고 고강 꽃이랍니다. 우리 집의 꽃밭이 이제 조금 어우러져 가지요. 텃밭을 꽃밭으로 조금씩 어우러져 간답니다. 국화도 이렇게 컸고, 아, 저머라 이리스도 여주 자연농원에서 사다 심은 저먼 아이리스가 하나 둘씩 피고 있어요. 초설도 예쁘게 피어 있고요. 작년에 사다 심은 무늬산딸이고요. 초설이 제법 있지요. 예쁘지요, 저 밭도. 저희 집의 꽃밭에 이렇게 여우꼬리 백합이 이렇게 올라오고 있는데 제대로 못 보고 가게 생겼네요. 제 갔다 올 동안 풀 날까봐 이렇게 카펫으로 고랑은 다 덮어놓고 갑니다. 저희 집의 꽃밭, 텃밭을 꽃밭으로 예쁘게 예쁘게 가꿔놓고 또 올려드릴게요. 예쁘지요. 이상입니다. 비오는 날의 텃밭을 꽃밭으로였습니다.